100 మంది బిడ్డల నీ పెద్ద బిడ్డ పార్వతమ్మను పరమేశ్వరునికి ఇచ్చి లగ్గం ఎత్తివినానా నాకేమో సుఖం దొరికిందే అయ్యా గుప్పనకుండా వాళ్ళకి పార్వతి నాకు కాళ్ళకు నీళ్ళెత్తి పోనాను మాట్లాడితే పోనాను నాకెంత మంది ఇంటూ పోనాను నాకెంత గడప నింటూ పోనాను నేను అమ్మగారిల్ల నాకు పదవి ఇవ్వనే రాగా నాకు కొడుకులు ఇవ్వన్నా నాకు బిడ్డలు ఇవ్వన్నా ఆ సంగమని నా నడకాలని దొంగలు పడవా నాకు కొడుకులు ఇవ్వంటే నాకు బిడ్డలు ఇవ్వంటే నన్ను పూజ ఇవ్వను నేను నడిపించి పట్టుకొని 7 పొద్దులాయపోనా నన్ను ఆపదన తల్లు
మరి ఆడిబిడ్డ జీవన అడుగు దాటదంటారు నాన్న ఆడివారి జీవన ఊరు పొలవారు వెళ్ళదంటారు జీవిస్తేనేమో జీవన అంటారే నాన్న సత్యంటే చేపలు అంటారు నాయన్న నువ్వు 100 మంది బిడ్డల కంటే నాయన్న నేను ఆపదవాడి సంపదవాడి నాన్న నేను పెద్ద బిడ్డ నీ ఇంటికి వచ్చింది నాకు అమ్మగారి ఇంటి పార్వతమ్మ ఎత్తేరు తోసిన మన్ను వస్తున్నది దేవా ఏడ్చిన పార్వతమ్మను మందలిచ్చే టోళ్ళు లేరు తుడిసిన పార్వతమ్మతో మాట్లాడే తోళ్ళు లేరు దేవా గంట 2 గంటలు ఒక చూడు తల్లిగారింటి కాడ పార్వతి కలకల కలకల కన్నీరు తీసింది పార్వతమ్మ నాన్న చెప్పి ఎత్తేడు దోషుల మన్ను పోసింది నాన్న ఇక నాకు అమ్మగారింటి మీద ఆశ లేదు పార్వతి
ఏమనుకున్నది జంగమోడు నన్ను ఒక్క చూడు అటువంటి నీళ్ళ కనిసెప్పి పూల కనిసెప్పి 7 పొద్దులు 7 మాపులు అవుతుంది కన్నం లేదు కంటికి నిద్ర లేదు తిరుగుతన్నా నన్ను పాపం అనేటోళ్ళు లేదు భగవంత నన్ను పాపం అని ఎవరనాలి ఏడ్చిన పార్వతమ్మ ఒక్క గుండె రాయి చేసుకుని ఒక్క మాట ఏమంటే ఆలోచించింది ఇక్కడ నాకు తలము లేదు నాకు సాటికి సంకైనా నా చెల్లి ఒక్క గంగ శివునికి చిన్న భార్య నాకు ఎరాలు ఒక్క గంగ భవాని ఇక్కడ నేను ఏడుచుకుంటుంటే నన్ను పాపం అనేటోళ్ళు ఉన్నారా మా చెల్లె ఎన్ని సత్యాలు తప్పినా మా చెల్లె గంగ భవాని సత్యం తప్పలేదు నేను గంగ బయటికి వెళ్ళిపోతే మా చెల్లె నాకు నీళ్ళు ఇస్తుంది కానీ యారాలు ఒక సాటికి సంత అయినా ఒక అంతుకు నన్ను అది దగ్గర తీస్తుంది నా చెల్లెను నేను దగ్గర తీసుకుంటా కానీ ఎంతైనా ఆడోళ్ళకు బాధ వచ్చినప్పుడు ఆడోళ్ళు కావాలి నేను గంగకు పోతే ఇక నాకు నీళ్లు కరువు ఉండయి ఆ నీళ్లు కొండ ఎండికొండ మీద జంగవానికి పూజలు చేస్తా ఇక్కడ నేను నేర్చుకుంటుంటే నాకు ఏమంటుందని పార్వతమ్మ గుండె రాయి చేసుకుంటుంది నా తల్లులారా ఏడ్చిన పార్వతమ్మకు ఒక మాట ఏమాది కట్టి చెల్లి ఆదికి రంగనే కొండంత బలం అనిపించింది మా చెల్లె గంగ భవాని దగ్గరికి వెళ్ళిపోతే నాకు నీళ్లు దొరుకుతాయి ఇక